ބުނެފާނެ، އެގަޑީގަ އެމަގުން ހިނގީ ކީއްކުރަން ހެއްޔޭ؟ އެތަނަށް ނުދިޔަ ނަމަ ރޭޕެއް ނުކުރީސް ނޫން ހެއްޔޭ؟ ބުނެފާނެ، ބިސްގަނޑުގެ ލޮނު ހެޔޮވަރު ކުރި ނަމަ އަތުގާ ދަތެއް ނޭޅީހޭ؟ ގަޑިއަށް ކާން ހެދިނަމަ ބޮލަށް އެ ބިއްލޫރި ޖަގު ތަޅައެއް ނުލީހޭ؟ ކުށްވެރިން ހިމާޔަތްކޮށްދޭ ބަހަނާތަކެއް. އަނިޔާކުރި މީހާއަށްވުރެ ބޮޑު ޒިންމާއެއް އަނިޔާ ލިބުނު މީހާގެ ބޮލުގާ އެޅުވުމަކީ އިންސާފެއް ހެއްޔޭ؟ އަހަރުމެން މުޅި ހަޔާތް މި ވޭތުކުރަނީ ނުތަނަވަސްކަމުގައި. ވަކި ޖިންސެއްގެ ބަޔަކަށް ވީތީ، ވަކި ކަހަލަ ހަގީގަތްތަކެއް ގަބޫލުކުރަން އަހަރުމެންނަށް މަޖުބޫރޭ. ރައްކާތެރިކަމެއް، މިނިވަންކަމެއް ނެތްކަމެއް. ބިރުން މޭގަނޑު އަތަށް އަންނަ ހާލުވެސް ނިކަން ހުޝިޔާރުވެ ފިޔަވަޅުތައް އަވަސްކޮށްލަމޭ. އަނދިރި ގޯޅިއެއް ނާޅާ ދުރު މަގަކުން ބާރު ބާރަށް ގޮސް ގެޔަށް ވަންނަމޭ. ދެންވެސް ޔަޤީންކަމެއް ނޯވޭ. ނުދަންނަ މީހެއް، ދަންނަ މީހެއް ނެތޭ. ދުރު މީހެއް، ގާތް މީހެއް ތަފާތެއް ނުވޭ. ކޮންމެ ތާކު، ކޮންމެ އިރަކު، ކޮންމެ މީހެއްގެ ފުށުން ވެސް ފުރައްސާރައެއް، ގޯނާއެއް، ހަމަލާއެއް އަތުވެދާނެ ކަމުގެ ފިކުރު އަހަރެމެން ކުރަމޭ. ކައިވެނި ކުރަނީ ގިނަ ފަހަރު ލޯބިންނޭ، ބައެއް ފަހަރު ނުގަބޫލުގައޭ. ޅައުމުރުގާ މައިންބަފައިންގެ އަމުރަށް ނުވަތަ މަޖުބޫރު ކަމެއް އޮވެގެންނޭ. ކޮންމެ ހާލެއްގާ ނަމަވެސް އުފާވެރި ދިރިއުޅުމަކަށް އުންމީދު ކުރަމޭ. އެ ދިރިއުޅުން ހޯދަން ގަދައަޅާ މަސައްކަތް ފަށަމޭ. އިސާހިތަކު ހުވަފެންތައް ވިއްސި ވިހާލިވެގެން ދަނީއޭ. ވައްޓާލަނީ އިންސާނަކަށްވުރެ ދަށު ދަރަޖަޔަކަށޭ. ޖަޒްބާތްތަކާ ކުޅެގަނެ، ގައިގާ ތަޅައިގަނެ، ސިކުނޑީގެ ހާސްކަން ނުފިލައި، ހަށިގަނޑުން ރިހުން ނުކެނޑޭ، ހަމުގާ ލަކުނެއް ކަށިތަކުގާ ރެނދޭ، ފަސޭހަވުމެއް ނެތް ބަލިހާލާ ޒަހަމްތަކެއް. ހަދާނީ ކިހިނެއް ހެއްޔޭ؟ މިއީ އޭނާގެ ރަށެއް، އޭނާގެ ގެ، މިތާ ހިނގާނީ އޭނާގެ އަމުރެއް. މީހުން އެބުނަނީ ތާއޭ. އޭނާ ބުނި ކޮންމެ ކަމެއް ބުނި ގޮތަކަށް ކޮށްދޭން ޖެހޭނެ. ކޮންމެ ހާލެއްގާ އަދި ކޮންމެ ހާލަތެއްގާ ހުރެ ވިޔަސްމެ. އެއީ އަހަރެންގެ ޒިންމާއެކޭ. މީހުން އެބުނަނީ ތާއޭ. ހަމަހަމައެއް ނުވާނެ. އަހަންނަށް އޮތީ ބޯލެނބުމެއް. ކިޔަމަންތެރި އަނތްބަކަށްވާށޭ. ނުކިޔަމަންތެރިވެގެން ޖެހިޔަސް ޝަކުވާ ނުކުރާށޭ. އެއީ އޭނާގެ ހައްގެކޭ. އޭގެ ޒިންމާވެސް އޮތީ އަހަންނަށޭ. ނުޖަހާނެ ގޮތަކަށް އުޅޭށޭ. މީހުން އެބުނަނީ ތާއޭ. ދެމަފިރިން ދޭތެރޭ ޖެހޭ މައްސަލަތަކުގެ ވާހަކަ ނުދައްކާށޭ. ފިރިމީހާގެ ސިއްރުތައް ހިފަހައްޓާށޭ. ޖަދަލު ނުކުރާށޭ. މަންމަޔާ ބައްޕަ ވެސް ބުނީ ހަމަ އެގޮތަށޭ. އަހަންނަށް އުޅެން ނޭނގެނީ ކެތްތެރިކަމެއް ނެތީއޭ. ދެން އެހީވާން ހުރީ ވެސް ކާކު ހެއްޔޭ؟ ކުދިން ގޮވައިގެން ގޮސް ވަންނާނީ ކޮންތާކަށް ހެއްޔޭ؟ ކާންބޯން ހަދާނީ ކިހިނެއް ހެއްޔޭ؟ ދެމީހުންގެ މަސައްކަތުން ބިނާކުރި ދިރިއުޅުމަކުން އަހަންނަށް އެކައްޗެއްވެސް ލިބޭނެ ހެއްޔޭ؟ ރައްޓެއްސަކު ގާތު ބުނާނީ ހެއްޔޭ؟ މިހާލު ޖެހުނީމާ ލަދުގަނޭ. މީހުން ބުނެފާނޭ، މިއޮންހާ ދުވަހު ތިޔަ މީހަކާއެކީގާ ތިޔަ އުޅުނީ ކީއްކުރަން ހެއްޔޭ؟ ތިޔައީ މޮޔައެއް ހެއްޔޭ؟ ހައްތަހާވެސް އަހަރެންގެ މައްސަލައެއް. ރިޕޯޓް ކުރާކަށް ބޭނުމެއް ނޫނޭ. އަހަރެން ދައްކާ ވާހަކަ މީހުން ގަބޫލުކުރާނެ ހެއްޔޭ؟ ހެއްކަކީ ކޮބާ ހެއްޔޭ؟ އޭނާ ދެން ކޮށްލާނެ ވަރު މާ ބޮޑުވާނެ. އޭނާއަށް އެވަރުގެ ލަނޑެއް ދޭންވާނެ ހެއްޔޭ؟ އޭނާ ބަންދަކަށް ފޮނުވާލާނީ ކިހިނެއް ހެއްޔޭ؟ އަހަރެން އަމިއްލަ ދެފައިމައްޗަށް ތެދުވުމަކީ ވެސް ހާދަ ބޮޑު ކަމެކޭ. ވަރިވާނީ ހެއްޔޭ؟ ވަރި ކޮށްދޭނެ ހެއްޔޭ؟ އޭނާގެ ކުށް ފެންނާނެ ހެއްޔޭ؟ އަހަރެން ދައްކާ ވާހަކަ ގަބޫލުކުރާނެ ހެއްޔޭ؟ ދެންވެސް އެތަކެއް ވޭނާ ހިތްދަތިކަމެއް. ލައްކަ ދުވަސް ފަހުން ކުޑަ ހިތްވަރެއް ލިބިއްޖެ. ކޮޅެއް ފެނިއްޖެ. އެކަމަކު އެންމެންނަށް އެނގުނު ހިސާބުން އެވީ ބަދުނާމެއް. އަނެއްކާވެސް ދުނިޔެ ފުނޑުފުނޑުވީ. އެދިއެދި ހުރީ ހަމްދަރްދީއަށޭ. ލިބުނީ ކުށްވެރިއެއްގެ މަގާމެއް. އެމީހުން ބުންޏޭ، އަހަންނަށް މީހަކާ އިނދެގެން އުޅެން ނޭނގުނީއޭ. އަނިޔާގެ މައްޗަށް އަނިޔާ ތަކުރާރުވި ފަދައޭ. ކީ އެއްޗެހިން ނަފްސު ބަލިކަށިކޮށްލިއޭ. އެއްވެސް އަގެއް ނެތް މީހެއްކަން އިޙްސާސްވިއޭ. އާއެކޭ، އެންމެ ފަހުން އަހަރެން އަމިއްލަޔަށް ވެސް ގަބޫލުކުރީއޭ. އެންމެން އެކައްޗެއް އެ ކިޔަނީ ތެދަކަށް ވާތީއޭ. މީހުން އަބަދު މިދައްކަނީ އަހަރެމެން އުޅެންވީ ގޮތުގެ ވާހަކައެއް. އަނިޔާވެރިޔާޔާ ދިމާޔަށް އެއްޗެއް ބުނެލާނެ މީހުން ހާދަ މަދޭ ހިތަށް އަރައޭ. މި ހާލަތު ދުވަހަކުވެސް ބަދަލުވާނެ ހެއްޔޭ؟ އަހަރެމެންގެ ދަރިންނަށްވެސް އޮތީ ހަމަ މިގޮތް ހެއްޔޭ؟ އަންހެން ކުދިންނަށް ވީތީ، އަންހެނުންނަށް ވީތީ، އަދި ކިހާ ދުވަހަކަށް މި ތަކްލީފް އުފުލަން ޖެހޭނެ ހެއްޔޭ؟ އެކުދިންނާ ދިމާޔަށްވެސް ބުނާނެ، ތިޔަ ނޫން ހެދުމެއް ލައިގެން ހުރި ނަމަ ފުރައްސާރައެއް ނުކުރީހޭ. އާއިލާގެ މީހަކު ނުލާ ތިޔަ ތާކަށް ނުދިޔަ ނަމަ ގަޔަކު އަތެއް ނުލީހޭ. އޭރުން އެކުދިން ބުނާނެ، ބޮލުން ފެށިގެން ފައިގެ އިނގިލިތަކާ ހަމަޔަށް ނިވާވާ ދޫހެދުމެއްގާ މަންމަޔާއެކީ މައްކާގެ ޙަރަމްފުޅު ވަށާ ޠަވާފު ކުރަނިކޮށްވެސް އައިސް ހިފައިފިއޭ. އެކުދިން ބުނާނެ، 70 އަހަރުން މަތީގެ އުމުރުން ދުވަސްވީ މީހުން ރޭޕް ކުރަނީ އެމީހުން ކޮން ކަމެއް ކޮށްގެން ހެއްޔޭ؟ އެކުދިން ބުނާނެ، 2 އަހަރު ނުވާ ކުޑަކުދިންނާ ބެހެނީ އެކުދިންގެ ކޮން ކުށެއް އޮވެގެން ހެއްޔޭ؟ އެކުދިން އަހާނެ، ފިރިހެނުން އެމީހުންގެ ބެލުންތަކާ އަތްތައް ތިރިކުރުން ކީއް ހެއްޔޭ؟ އެކުދިން އަހާނެ، އަހަރެމެން އިންސާނުން ކަމަށް ނުވަނީ ހެއްޔޭ؟ ހުރިހާ އިންސާނުން ހަމަހަމަ ނޫނީ ހެއްޔޭ؟ ވަކި ޖިންސަކަށްވީތީ ގަދަރާ އިޙްތިރާމް ލިބިގެން ނުވަނީ ހެއްޔޭ؟ އެކުދިން ބުނާނެ، ތިޔަ ވާހަކަތަކުން ތިޔަ ހިތްވަރު ދެނީ އަނިޔާޔަށޭ. ތިޔަ ހިމާޔަތްކޮށްދެނީ އަނިޔާވެރިންނޭ. އެކުދިން އަހާނެ، އަނިޔާވެރި ނުވާށޭ ބުނެ ދެވޭނެ އެންމެ ނަސޭހަތެއްވެސް ހަމަ ނެތީ ހެއްޔޭ؟ އެކުދިންނަށް ޖަވާބު ދޭން ތައްޔާރު ހެއްޔޭ؟ އަޑު އަހާށޭ، އަނިޔާވެރިވެގަންނަނީ ގަސްތުގައޭ. ހުއްޓާލަން ޖެހެނީ އަނިޔާ ކުރުމޭ. ޖެހިލުންވާންވީ އަނިޔާވެރިވާން ހިތުލާ މީހާއޭ. އެންމެން އެއްއަޑަކުން ގޮވަންވީ އެއްވެސް ހާލެއްގަ އަނިޔާކޮށްގެން ނުވާނެ ކަމެއް. އަނިޔާޔަށް ޖާގައެއް ނެތްކަމެއް. އަނިޔާކުރުމަކަށް ހުއްޖަތެއް ނެތްކަމެއް.